ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުމެންގެ މި ޕްރެސް ކޮންފަރެންސްގެ މި އެންމެ މުހިއްމު ކަމަކީ، މި އަޅުގަނޑުމެން ދިވެހި ފުޓުބޯޅަ ލީގު ފެށެން ކުޑަތަން ވެފަ ވަނިކޮށް، ފުޓުބޯޅަ ނުފެށޭނެ ކަމަށް އެންގުމާ އެއްކޮށް، އަނެއްކާވެސް ކުލަބުތަކަށް އިތުރު ދަތިތަކެއް މިކަމުގަ ކުރިމަތިވަމުން މިދަނީ. އެހެންވީމަ، މިކަމާ ބެހޭގޮތުން އަޅުގަނޑުމެން ކުލަބުތަކުގެ ހުރި ކަންބޮޑުވުންތައް މި މީޑިއާ ހިއްސާކޮށްލަން ވެގެން ބާއްވާ ޕްރެސް ކޮންފަރެންސެއް މި ކޮންފަރެންސަކީ. ދެން ހަމަ އެއާ އެކު އަޅުގަނޑު ދަންނަވަން އޮތީ، އަޅުގަނޑުމެން ކްލަބްތަކުން މީގެ މި އެއްމަސް ދުވަހަށް ވުރެ ވެސް ކުރިން މި ޕްރެސް ކޮންފަރެންސެއް ބާއްވާފަ އެޗްޕީއޭގެ ގައިޑްލައިނާ އެއްގޮތަށް މި ޕްރެކްޓިސް ފަށަން ހުއްދަ ދީފަ، އޭގެ ފަހުން މެޗުތައް ކުޅެ ހުއްދަ ނުދީ މި ހިފަހައްޓަން ޖެހޭ ސަބަބު އަޅުގަނޑުމެން ބޭނުންވޭ އޮޅުން ފިލުވާން. ކޮންމެ ގޮތެއް ވެސް ހުރިހާ ކްލަބަކުން މިހާރު މިތިބީ ވެކްސިން ޖަހައިގެން އެޗްޕީއޭން ހަމަ އެންގި ގޮތަކަށް ވެކްސިން ޖަހައިގެން ކުޅެން ހުއްދަ ދޭނަމޭ ބުނީ، ވެކްސިން ޖަހާ މިތިބީ. އެހެން ކަމެއް ކުރާށޭ ބުނީ، އެހެން ކަމެއް ކުރާ. ދެން ކީއްވެގެންތޯ މިހާރު މި ހުއްދަ ނުލިބިގެން އަޅުގަނޑުމެންނަށް މިއުޅެނީ؟ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް އެބަވޭ. އީގަލްސް ސްޕޯޓްސް ކްލަބް އޭއެފްސީ ކަޕްގެ މެޗު އެބަ ކުޅޭ. މިއަންނަ އޭޕްރީލް މަހު 7ގަ ކުޅެންޖެހޭ ރާއްޖޭގެ މެޗު، އެ މެޗަށްވެސް ވާނުވާގަ މިތިބެނީ. އަޅުގަނޑުމެން ކުޅެންޖެހޭ މޭ މަހު އޭއެފްސީ ކަޕް މެޗުތައް، އެ މެޗުތަކަށް ވެސް ވާނުވާގަ މިތިބެން ޖެހޭ. އޭގެ އިތުރުން އެހެން ޓީމްތައް ވެސް ވަރަށް ބޮޑެތި ހަރަދުތަކެއް ކޮށްގެން މި ކަންތައްތައް މި ކުރާއިރު، މީތި ވާނުވާގަ އަޅުގަނޑުމެން ތިބެން ޖެހުން މީ އެއްގޮތަކަށް ވެސް މީ އަޅުގަނޑުމެންނަށް ބަލާގަނެވޭ ކަމެއް ނޫން. މިއަށް ތަންކޮޅެއް ޒިންމާދާރު ގޮތަކަށް އެބަ ޖެހޭ އެޗްޕީއޭ ޖަވާބުދާރީވާން އަޅުގަނޑުމެންނަށް. އިނގޭތޯ؟ ދެން އަޅުގަނޑުގެ މި ވާހަކަކޮޅު މި ހިސާބުން މި ކުރުކޮށްލާ އެހެން ކްލަބްތަކާ ހަވާލުކޮށްލާ. މާޒިޔާ ފާހަގަކުރި ގޮތަށް އަޅުގަނޑުމެން މިހާރު ވާގޮތެއް ސަބަބު އެނގުމަށްވުރެ ބޮޑަށް އެބަޖެހޭ ކަންނޭނގެ އަޅުގަނޑުމެން އެނގެން މި އަޅުގަނޑުމެން މި ފެއްޓެން މި ވަގުތަށް ނުޖެހެން ޖެހޭ ސަބަބެއް. ޕްރެކްޓިސްއަށް ހުއްދަ ދީފި ވަކި ޝަރުތަކާ، އަނެއް ގައިޑްލައިންތަކާ އެއްކޮށް. ދެން އަޅުގަނޑަށް ހީވަނީ ރާއްޖެ މަސައްކަތްކުރާ އެހެން ހަމަ ސިނާއަތެއް ގޮތަށް ފުޓުބޯޅަ މި އަނެއް ކުޅިވަރު ތެރޭ މި އަނެއްހެން ބުނަންޏާ މުނިފޫހި ތެރޭ ވަރަށް ބޮޑު ބައެއް މީގެ ޝާމިލުވާ ވަރަށް ގިނަ ބައެއް މީގެ އިންކަމަށް ބޭސްވެގެން އުޅޭ ބައެއް. އެހެން ވާއިރު މިސާލަކަށް މިކަމަކާ ހެދި ކްލަބްތަކަށް ވާ ގެއްލުން މީގެ އަސަރުކޮށް ވަރަށް ބައިވަރު އާއްމު ރައްޔިތުންނޭ މިކަ ހަމަ ކުޅުންތެރިން ވެސް އާއްމު ރައްޔިތުން މި ވަރަށް ގިނަ ބަޔަކަށް ގެއްލުންތަކެއް ލިބޭ. އެހެން ވާއިރު މަސައްކަތަށް ނުނިކުމެ ކްލަބްތައް ހިންގާ މަސްއޫލުންނަށް ވާ ގެއްލުން ފަދަ ކުޅުންތެރިން ވަރަށް ބޮޑު އެމީހުންގެ ވަޒީފާއަށް އަނެއް އަދާ ނުކުރެވިގެން މިދަނީ. ދެން އަޅުމެންނަށް މި ވާނެ ކަންނޭނގެ މި ކުޅި ފުޓުބޯޅަ ޓީމްތައް ވާނެ ކަންނޭނގެ ހީވަނީ އެޗްޕީއޭ ގައިޑްލައިންތަކަށް އެންމެ ބޮޑަށް ސަޕޯޓް ކުރާ އެއްބަޔެކޭ. ފުރަތަމަ ވެސް ހުއްޓަން ބުނީމަ އެއްވެސް ޝަކުވާއެއް ނެތި ހުއްޓާލާފަ. އަނެއްކާ އެ ގައިޑްލައިންތައް ބުނި ވެކްސިން ޖެހުމާ ހުރިހާ ކަމެއް އެންމެ އަވަހަށް ކުރި އެއްބަޔަކަށް ވާނެ ކަންނޭނގެ މަސައްކަތްތައް މި އެކި ސިނާއަތް ތެރޭ މި ކުޅިވަރު ސިނާއަތް ތެރޭ ފުޓުބޯޅަ ޓީމްތައް ވެސް. ދެން އެހެންވަންޏާ މިވަގުތަށް އަޅުގަނޑު ފެއްޓޭނެ ގޮތެއް އަޅުގަނޑު ކަންނޭނގެ އަނެއްހެން ބުނަންޏާ ޕްރެކްޓިސް ހުއްޓިއިރު އަންގާފަ އޮތީ ޕްރެކްޓިސް ފެއްޓެން އޮތް ގައިޑްލައިނަކީ މިސާލަކަށް ބުނަންޏާ މި އަން މުބާރާތްތަކަށް ވެސް ކުރުމަށް އަންނައިރު ދެން ފެއްޓޭނެ ގޮތްތައް ކަމަށް އެހެންވެ އެއަށް ސަޕޯޓް ދޭ ހުރިހާ ކަމެއް އަނެއް ފުލްފިލް ވެފަ މިހިރީ. ދެން އެގޮތަށް ރާއްޖޭގެ އަނެއް ރާއްޖެ ތަމްސީލުކޮށް، ރާއްޖެ ލެވެލް ތަމްސީލުކުރާ ދެ ޓީމު އީގަލްސް އާ މާޒިޔާ އެމީހުންގެ ވެސް މެޗުތައް މިއޮތީ ވަރަށް ކައިރީގަ. އަނެއްހެން ބުނަންޏާ މީ ފަސޭހަ ކަމެއް ނޫން. ދުނިޔެ މީ ރާއްޖެ ކައިރި އެހެން ގައުމުތަކުގަސް މިހާރު ދަނީ ހަމަ އަނެއްހެން ބުނަން މެޗުތަކެއް ކުޅެމުން ދާ ރާއްޖޭ ޓީމުގަ ސީދާ މެޗެއް ނުކުޅެ އޭގެ ނަތީޖާ ބޭސްވެ އެމީހުންގެ ޕްރެކްޓިސްތަކާ ހުރިހާ އެއްޗަކަށް ހަމަ އެގޮތަށް ލީގް ފޯމެޓަށް ވެސް. އަޅުގަނޑު ބޭނުން މިހާރު މިކަން ފެއްޓޭނެ ގޮތެއް މިސާ މާދަމާ ވެސް އާ ގޮތްތަކެއް އެޗްޕީއޭ ބުންޏަސް އަޅުގަނޑު މިތިބީ އެކަމާ އެއްކޮށް ފައްޓަން ތައްޔާރަށް. އެ އަބަދުވެސް އަނެއްކާ މަހެއް ލަހުންވީމަ މިކަމެއް ނުވާނެ މަންނަކަށް އޭއެފްސީ ކުޅޭ ޓީމްތަކަށް އެކަމުގެ ވެސް ނުވާނެ ވަންޏާ އެ ހުރިހާ ކަމެއް ހުއްޓިގެން މިދަނީ. ޕްލަސް މި ކުޅުންތެރިންނަށް މުސާރައެއް މި ހުރިހާ ކަމެއް ބާޖެ އެހެން ވަރަށް ގިނަ ބަޔަކު މީގެ ޝާމިލުވާ މި އަނެއް ފުރަތަމަ 11 އަނެއް ޓީމެއްގެ 11 ކޮޅު 11 ކުޅުންތެރިންނެއް ނޫން މިކީ ވަރަށް މިއަށް ބޭސްއާ ވަރަށް ގިނަ އާއިލާތަކެއް ވެސް މީގެ އެބައުޅޭ. އެހެންވަންޏާ މީގެ ވަރަށް ބޮޑު ގެއްލުންތަކެއް ބާޖެ އަޅުމެން އަނެއް ކުޅުންތެރިންނަށް އެމީހުންގެ ފެމިލީތަކަށް އަދި ވަރަށް ގިނަ ބަޔަކަށް. އެހެންޏާ މިހާރު އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އެދުމެއް މިކަން ފެއްޓޭނެ ގޮތެއް އިންތިޒާމް ކޮށްދިނުން ވަރަށް އަޅުގަނޑުމެންނަށް އެޗްޕީއޭ ގައިޑްލައިނަށް އަޅުގަނޑަށް ހިޔެއްނުވޭ އިތުރު ކަމެއް އެޑްވައިސް ވާނެ އެއްތުރަ އެޑްވާންސްކޮށް މިތިބީ ތައްޔާރުވެގެން. ވެކްސިން ޖެހުމާ އޭ ގާދަރު ހުރިހާ ކަމެއް ރެޑީ ވެގެން މިތިބީ. ދެން އަދިވެސް ހަމަ އަޅުމެންނަށް ހީވަނީ މި ފައްޓަން ދެން އިތުރަށް އަޅުގަނޑަކަށް ނޭނގެ މިހާރު ދެން ހުރިހާ ކަމެއް ކުރެވިފަ މިއޮތީ ދެން ފެއްޓޭނެ ގޮތެއް އަޅުމެން ކައިރި ބުނެ ފައްޓާށޭ މާ ދެވަރަށް ތައްޔާރުވެފަ މިތިބީ. މި އަނެއް ކޮންމެ ގޮތެއް ވެސް މި ސަރަހައްދު ގައުމުތަކަށް ބަލާއިރު މި މަހު 25ގަ އިންޑިއާއާ ބަންގްލަދޭޝާ ނޭޕާލާ އެބަ ފްރެންޑްލީސް ކުޅޭ. އެކަމް އަޅުމެންނަށް އަދިވެސް މިވަނީ ހަމަ އަޅުގަނޑުމެންނަށް މި އެއްވެސް ކަމެއް ނުކޮށް ހަމައެކަނި ޕްރެކްޓިސް ކޮށްލަ ކޮށްލަ މި ތިބީ. ދެން އެޗްޕީއޭއާ ދޭތެރޭ އަޅުގަނޑަކަށް ނޭނގެ ބުނާނެ އެއްޗެއް. އަޅުގަނޑު ކޮންމެ ބަދު ބަހެއް ބުނާކަށް ބޭނުމެއް ނެތި. އެކަމް 3 ފެބްރުއަރީއްސުރެން އަޅުގަނޑުމެން މި ދައްކަނީ އޭއެފްސީއޭ، އޭއެފްސީއޭ. މިހާރު އައިސް ފެބްރުއަރީ މި އަންނަ މަހު 7ގަ މިއޮތީ އޭއެފްސީ މެޗާ ޖެހިފަ. ގާތްގަނޑަކަށް މީނދީ 12 ވަރަކަށް ދުވަސް އަޅުގަނޑުމެން އެ މެޗު ކުޅެން. އަދިވެސް އަޅުގަނޑަކަށް ނޭނގެ ރާއްޖޭގެ މެޗު ކުޅެވޭނެ ކަމެއް. ގައިމުވެސް މި އޭއެފްސީއޭ މަޑެއް ނުކުރާނެ މި އެޗްޕީއޭ ކީކޭތޯ ބުނަނީ ބަލާކަށް. މީގެން އަޅުމެންނަށް ވާނެ ގެއްލުމެއް އަޅުމެންނަކަށް ނޭނގެ. ދެން ކުރީ ދުވަހު ޕްރެސްއަށް އަރުއްވާ ކޮންމެސް ބޭފުޅަކު ވިދާޅުވީ އެ ބޭފުޅުންނަކަށް ނޭނގެ. އެކަމް އަޅުމެން މިދަނީ 3 ފެބްރުއަރީއްސުރެ އަޅުމެން މި ދައްކަނީ މި އަނެއް މި މެޗު އޮތް ވާހަކަ. ދެން އަނެއް ޒިންމާދާރު ކުޑައޭ އަޅުގަނޑު މި ބުނަނީ، ދަންނަވާނީ އެއީ އަޅުގަނޑުމެން ކައިރީގަ ބުނީ ވެކްސިން ޖަހާށޭ. ވެކްސިން ޖެހީމަ ހުއްދަ ދޭނަމޭ. ވެކްސިން ޖަހަން ދިޔައިމަ ބުނީ ވެކްސިން އެހާ ރައްކާތެރިއެއް ނޫނޭ. ދެން އޮތް މީޓިންގ. ކޮންމެ ހަފްތާގަ އާ އެއްޗެއް ކިޔާ އަނެއް ހަފްތާގަ މި ކިޔަނީ އާ އެއްޗެއް. ވަގުތު މިދަނީ ކިހިނެއްކަން މިބޭފުޅުންނަކަށް ނޭނގެ. ވަގުތަކީ އަޅުގަނޑުމެންނަށް ވަރަށް މުހިންމު އެއްޗެއްކަން މިބޭފުޅުންނަށް ވަގުތު މި އިނގެނީ. އެ ބޭފުޅުންގެ ރިސްކު ލެވެލްސް ޖެހުނީމަކަން އެ ބޭފުޅުންނަށް ވަގުތު މި އިނގެނީ އަސްލު. އެކަމު ދެން އަނެއްކޮޅުން ބަލާއިރު އަޅުގަނޑުމެންނަށް މާޒިޔާއަށާ އީގަލްސްއަށާ ގައިމުވެސް ވީ ގެއްލުން ބޮޑުވާނެ. އަޅުގަނޑުމެން މި އަނެއް އަޅުގަނޑުމެންގެ ބޭރު ތިން ކުޅުންތެރިން ވެކްސިން ޖަހަން މި ވެކްސިން ޖަހަން މި އެއްބަސް ނުވި. އެއްބަސް ނުވި އަޅުގަނޑުމެން ޖެހުނީ ވަގުތުން މި ކެންސަލް ކުރަން. އަޅުގަނޑުމެން ކުރީ ކެންސަލް އިތުރު ގޮތެއް ނެތީމަ، އެޗްޕީއޭ މި ބުނަނީ އެ ޖަހައިގެން ކުޅެވޭނީ. އެހެންވެ އަޅުގަނޑުމެން ކެންސަލް ކޮށްފަ އެމީހުން ރަށަށް ފޮނުވި ފުލް ސެލަރީ އަޅުގަނޑުމެން ދޭން އެބަ ޖެހޭ މީހުންނަށް. މި ދައްކަނީ ކޮން މަހެއްގެ މައްޗަށް ބަލާއިރު 5000އަށް ވުރެ އަބަވްގަ ކޮންމެ މި ތިން މީހުންގެ ސެލަރީ މި އުޅެނީ އީގަލްސްގެ. އެހެން ވެއްޖާ މިސާލަކަށް ހަ މަހަށް ބަލާއިރު ކިހާރު ތިބޭފުޅުން ހިސާބު ހައްދަވާ. ހަމަ މީގެ ގެއްލުން މި ކޮންމެ ގޮތެއް ހަމަ ކްލަބުން ދޭން ޖެހޭނެ. އިތުރު ބަޔަކު ނާންނާނެ މި ދޭން. އަޅުގަނޑުމެންނަކީ އެއްވެސް އެލަވަންސެއް މި ޕެންޑެމިކްގެ ވެސް އެއްވެސް އެލަވަންސެއް ލިބުނު ބައެއް ނޫން ކްލަބްތަކަކީ. އެހެންވީމަ މީ އަޅުގަނޑުމެންނަށް ހަމަ ލިބޭ ވަރަށް ބޮޑު ގެއްލުމެއް. އާދެ، އަނެއް އަޅުގަނޑުމެން ހަމަ މި ޕްރެސް ކޮންފަރެންސް މި ބާއްވާ އަނެއް މައުޟޫޢަށް އަޅުގަނޑު ހަމަ އެއްޗެއް ބުނެދާނަން. ކޮންމެއަކަސް އަނެއް އަޅުގަނޑުމެންނަށް މި މުބާރާތް މި ހުއްޓުވުނީމަ އަޅުގަނޑުމެން ފުރަތަމަ ކަމަކީ އަޅުގަނޑު ނެޝަނަލް ޓީމަށް އެބަ ގެއްލުންވޭ. ދެވަނަ ކަމަކަށް އަޅުގަނޑު އޭއެފްސީ ކަޕް ކުޅޭ ޓީމުތަކަށް ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް އެބަވޭ. ތިންވަނަ ކަމަކަށް އަޅުގަނޑުމެންގެ ޓީމުތަކުގަ އުޅޭ ކުދިންގެ އާއިލާތަކަށް ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް ވޭ. މި ދައްކަނީ ވަރަށް ބޮޑެތި ވާހަކަ، ވަރަށް ގިނަ ވާހަކަ. އޭއެފްސީ ކަޕް ނުކުޅެވިއްޖެޔާމު ކްލަބްތައް ފައިން އެބަ ކުރޭ. މިހެން ގޮސް މި ދައްކަނީ ވަރަށް ގިނަ ލާރީގެ ވާހަކަ. އެހެންވީމަ އަޅުގަނޑުމެން މިތިބީ ހަމަ ރެޑީވެގެން އެޗްޕީއޭގެ ކޮންމެ މިންގަނޑެއް އަޅުގަނޑުމެންނަށް ދިން ކަމުގަ ވެސް އަޅުގަނޑުމެން ކްލަބްތައް މިތިބީ ވަރަށް ތައްޔާރަށް. އަޅުގަނޑު މި ބޭނުން އެބަ ވޭ މި ލީގް އޮން ކުރެވޭތޯ ކޮންމެ ހާލަތެއްގަ ވެސް. އަޅުގަނޑުމެންގެ ނެޝަނަލް ޓީމަށް އަޅުގަނޑު އޭއެފްސީ ކަޕް ކުޅޭ ޓީމުތަކަށް އަޅުގަނޑު މާލީ ގޮތުން ވާ ގެއްލުންތަކަށް މި ފުޓުބޯޅަ ފެމިލީގެ ހިމެނޭ ކުޅުންތެރިންނާ ކޯޗުންނާ މި އެންމެންނަކީ ހަމަ ފުޓުބޯޅައިގެ ލިވިންއެއް. ވަރަށް ގިނަ ގައިމުވެސް މެޖޯރިޓީގެ ކުޅުންތެރިންނަކީ މީގެން ދިރިއުޅުން ބައްޓަންކޮށްގެން އުޅޭ މީހުން މުޅި ދިރިއުޅުން. އެހެންވީމަ މި މިކަމެއް ނުވާނެ ކުލަބްތަކަށް މުބާރާތް ނުކުޅެވި ސެލަރީއެއް ނުދެވޭނެ 10-12 މަހަކު. އެހެންވީމަ ހަމަ އަޅުގަނޑުގެ ހަމަ އެދުމަކީ ހަމަ ވީހާވެސް އަވަހަކަށް އެޗްޕީއޭއިން އަޅުގަނޑުމެންނަށް އިތުރު ގައިޑްލައިންތަކެއް ދިން ކަމުގަ ވެސް ވީހާވެސް އަވަހަކަށް އަޅުގަނޑުމެންނަށް މި ލީގް އޮން ކުރެވޭނެ ގޮތް. އެހެން ނޫނިއްޔާ މި ކުޅިވަރުގެ ގޮތުންނާ ނޫނިއްޔާ ފުޓުބޯޅަ އަނެއް އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތަށް ހަމަ ވަރަށް ބޮޑު ހީނަރުކަމެއް އަންނާނެ ކަމެއް. އެހެންވީމަ އަޅުގަނޑު ހަމަ ވަރަށް ހަމަ އަނެއް އެބަ ބޭނުންވޭ މި ލީގު ފެށޭނެ ގޮތެއް، އެޗްޕީއޭ ނޫނިއްޔާ ފެއްޓޭނެ ގޮތެއް އަޅުގަނޑުމެން ކުރަންވީ ކަމެއް އަންގާލަދިނުން. މި ފައްޓަން ޖެހެނީ ތަންކޮޅެއް ސާކާސްޓިކްކޮށް ކަންނޭނގެ މި ފެއްޓެން އަޅުގަނޑަށް މިއޮތީ. މިހާރު މި ރާއްޖޭގަ، ރާއްޖެއަށް ބަލާކަމަށް ވަންޏާމު މިހާރު ރާއްޖޭގެ މުޅި ކޮވިޑް 19އިން މި އެނގެނީ ހަމައެކަނި ފުޓުބޯޅަ ކުޅެން. ރާއްޖޭގެ މުޅި ކޮވިޑް 19އަކަށް ނޭނގެ ފަތާކަށެއް، ބާސްކެޓް ކުޅޭކަށެއް، ދުވާކަށެއް. މިހެން ބުނަން މި ޖެހެނީ މިހާރު ބާސްކެޓް ކުޅޭކަށް ކޮވިޑެއް ނޭނގޭތީވެ ބާސްކެޓް ކޯޓުތައް ފުރިފަ ހުއްޓަސް އެތާކަށް ކޮވިޑެއް ނުވަދެ. ފަތާ ފެންގަނޑުތައް ނޫނީ، އަނެއް ފަތާ ސަރަހައްދުގަ ހެސްކިޔާ މީހުން ގައިގޯޅި ނޫނީ އެއްކޮށް އުޅޭއިރު ފަތާއިރު ކޮވިޑަކަށް ނުވަދެވޭ އެތާކަށް. ކޮވިޑަކަށް ނޭނގެ ފަތާކަށް. ހަމައެކަނި ކޮވިޑަށް މި އެނގެނީ ފުޓުބޯޅަ ކުޅެން. އެހެންވީމަ އެއީ ކަންނޭނގެ މި އަހަރުމެންނަށް މި އެޗްޕީއޭގެ ޓެކް ޓީމުން ވެސް މި ލުއި ނުދޭން އުޅޭ ސަބަބަކީ. އަޅުގަނޑުމެން މިހާރު ޔޫތު މިނިސްޓަރގެ ފަރާތުންނާ، ހެލްތު މިނިސްޓަރގެ ފަރާތުންނާ އަދި ސަރުކާރުގެ ބައެއް އެހެން މިނިސްޓަރުންގެ ފަރާތުން އަޅުގަނޑުމެންނަށް އެހާ ސަޕޯޓު ލިބެމުންދާ ދަނޑިވަޅެއްގަ ޓެކް ޓީމޭ މި ކިޔާ ޓީމް މި އެއްޗެއް ހުރަސްއަޅާ އެއްވެސް ސަބަބެއް އަޅުގަނޑުމެންނަކަށް ނޭނގެ. މިހާރު އަޅުގަނޑުމެން ގަބޫލުކުރާ މިސާލަކަށް ޓެކް ޓީމް މީތި މިސާލަކަށް މި ހާލަތު ވަރަށް ގޯހޭ، މި އިތުރު ހަފްތާއަކަށޭ، އެއްމަހަކަށޭ ބުނާއިރު އެބޭފުޅުންނަށް އެބަ ލިބޭ ވަރަށް ބޮޑެތި ރިސްކް އެލަވަންސްތަކާ އެހެން ބައިވަރު އިނާޔަތްތަކެއް. އެކަމް މީގަ އަޅުގަނޑުމެން ކްލަބްތަކުން، ފަސްޓް ޑިވިޝަން ކްލަބްތަކުން ފެށިގެން ގޮސް ތާޑް ޑިވިޝަން ކްލަބްތަކާ ހަމަޔަށް މީގަ މި ވާގޮތަކީ އަޅުގަނޑުމެންނަށް ފަންޑު، މާ ބައިވަރު ފަންޑުތަކެއް ލިބިގެނެއް ނޫން މިކަންތައް މި ކުރަނީ. އިންދިއެންޑް އަޅުގަނޑުމެން މި ވާގޮތަކީ މިހެން ކަންތައްތައް ޑިލޭ ވަމުން ދަންޏާ، ޕޯސްޓްޕޯންޑް ވަމުން ދާ ކަމަށް ވަންޏާ ކްލަބް ބަނގުރޫޓުވާ ހިސާބުގަ މިހާރު މި އޮންނަނީ. މީ ހަގީގަތް ކޮންމެ ގޮތެއް ވެސް. މާޒީއަށް ބަލާ ކަމަށް ވަންޏާމު ނިއު ރޭޑިއަންޓް ވިކްޓްރީސް އޮތީ ހަމަ ޓީމުތައް މި ރާއްޖޭގެ ހަމަ ގަދަ ބާރުތަކުގެ ވާހަކަ މި ދައްކަނީ. ބަނގުރޫޓު ވެގެން ދިޔައީ ފައިސާ ހިސާބު. މިހާރު މި ސީޒަންގެ 2020-21ގެ މި ސީޒަން ނިންމާލަން ފުރަތަމަ އަޅުގަނޑުމެންނަށް އަނެއް ޝެޑިއުލްތަކާ އެއްޗެހި ލިބެނީ ޖޫންއާ ހަމަޔަށް. ނަމަވެސް މިހާރު އަޅުގަނޑުމެން އެންމެ ފަހުން ރިވިއުކޮށްފަ ލިބުނު ކަލަންޑަރުގަ މިއޮތީ އޮގަސްޓް މަހާ ހަމަޔަށް އަނެއްކާ މީތި ދެ މަސް ޑިލޭ ވެފަ. އެހެންވެއްޖެ ކޮންމެ ގޮތެއް ވެސް އަޅުގަނޑުމެން އެބަ ޖެހޭ ގޮތްތަކެއް ހޯދަން. އަޅުގަނޑުމެންނަށް މިބުނީ ޔުނައިޓެޑް ވިކްޓްރީ ހަމަގައިމުވެސް. ޔުނައިޓެޑް ވިކްޓްރީ ފަރާތުން އަޅުގަނޑުމެން އެބަ ޖެހޭ މި ދެ މަހަށް ވެސް ގޮތްތަކެއް ހޯދަން. މިހާރު ކަންތައްތައް ދާ ގޮތުން ވެއްޖިއްޔާމު އަޅުގަނޑުމެންނަށް އެނގޭ އޮގަސްޓް މަހާ ހަމަވެސް މީތި ނިމޭނެ ކަމެއް. އެހެން ވެއްޖިއްޔާމު ހަމަ މި ޓީމަށް ލިބޭ އިތުރު ބުރައެއް މި ހަމަ ކޮންމެ ގޮތެއް ވިޔަސް ކުޅުންތެރިންނަށް އަނެއް ދަނޑުމައްޗަށް ނެރެގެން ޕްރެކްޓިސް ކޮށްފަ މި ހުރިހާ ކަމެއް ކޮށްފަ މެޗެއް ނުކުޅެ ހަމަ ދާ ކޮންމެ ދުވަހަކީ އަޅުގަނޑުމެންގެ އަތުން ހަމަ އެތައް ބައިވަރު ހަރަދުތަކެއް ދާ ދުވަހެއް. އަޅުގަނޑުމެންނަށް މިހެން ގޮސް މި މުޅި ދުވަސް އެއްކޮށްވެސް، ހަފްތާ އެއްކޮށްވެސް، މަސް އެއްކޮށްވެސް މިހެން އަޅުގަނޑުމެންގެ ގެއްލުންތަކުގެ ވާހަކަ ދެއްކިދާނެ. އެކަމް މި ވާގޮތަކީ މިހާރު މި ޓެކް ޓީމޭ ކިޔާ މީހުން އެބަ ޖެހޭ ކޮންމެސް ވަރަކަށް މި އަމިއްލަ އެދުން ދޫކޮށްލާފަ ނަމަވެސް މި ކޮމިއުނިޓީ އެޒް އަ ހޯލްއާ ދޭތެރޭ ވިސްނާލަން. ހަމައެކަނި ރިސްކް އެލަވަންސް ނޫނީ މިހެން އެއްޗެއް މި ލިބެނީ ހަމަ ޓެކް ޓީމަކަށް ނޫނޭ. މިތާ އެބައުޅޭ އަޅުމެން ފެށުނީއްސުރެ މި ދައްކަނީ ފުޓުބޯޅަޔަކީ އަހަރެއްގެ މައްޗަށް 50އާ ގާތްގަނޑަކަށް 60ހާ މިލިއަން ރުފިޔާގެ ހަރަދުތައް ހުރިހާ ޓީމެއް އެއްކޮށްލީމަ ކުރާ ބައެކޭ. މި ހަމައެކަނި ފަސްޓް ޑިވިޝަން، އަދި ކޮބާ ތާޑް ޑިވިޝަނާ ސެކަންޑް ޑިވިޝަނާ؟ ކޮންމެ ގޮތެއްވިޔަސް ހަމަ މި ދައްކަނީގެސް ފައިސާގެ ވާހަކަ. އެހެންވީމަ، ފުޓުބޯޅަ ސިނާއަތުން ވެސް ކޮންމެ ގޮތެއްވިޔަސް ދެންމެ އަތި ކޯޗު ވިދާޅުވިހެން އެބަ މި ފުޓުބޯޅައިގެ އެބައުޅޭ ކޮންމެ ގޮތެއްވިޔަސް މިކަމަށް ބަރޯސާވެގެން މިކަން މި ޕްރޮފެޝަނަލް ގޮތުގަ ކުރިއަށް ގެންދާ ކުޅުންތެރިންތަކެއް. އެހެމަ، އެމީހުންނަށް ކޮންމެ ގޮތެއްވެސް އެއްޗެއް ނުލިބޭ ކަމަށް ވަންޏާމު، ރާއްޖޭގެ ކޮންމެ ގޮތެއްވެސް ކުޅިވަރުވެސް މި ފުޓުބޯޅަ ކުޅިވަރުވެސް މި ދާނީ ދަށަށް. މިއަންނަ މަހު ހަތްވަނަ ދުވަހޭ ބުނާއިރު ގާތްގަނޑަކަށް ނެތްކަންނޭނގެ ގާތްގަނޑަކަށް ދެ ހަފްތާވެސް. އީގަލްސް ނުކުންނަންވީ ބޫޓާނާ ދެކޮޅަށް. ބޫޓާނަކީ އަނެއްހެން ބުނަންޏާމު މިއަދާ ހަމަޔަށް މާ ބޮޑު ބާރުތަކެއްވެސް ނޫން ކަންނޭނގެ ރާއްޖެއަށް ބަލާކަމަށް ވަންޏާމު ސްޓެޓިސްޓިކްސް ދައްކާ ގޮތުން. އެކަމް މިހާރު މިދާ ލެވަލުން މާދަމާ ނޭނގެ ބޫޓާން އައިސް އީގަލްސް ކޮޅަށް ކިތައް ގޯލް ކަމެއް ޖަހާނެ. މީގަ ލަދުގަންނަން ޖެހޭނެ އީގަލްސް ނޫނީ ފުޓުބޯޅަ ސިނާއަތުގަ އުޅޭ މީހުން ޓެކް ޓީމް މީހުން މީގަ ލަދެއްވެސް ނުގަންނާނެ. ބުނާނެ އާ މިވަރު ބައެކޭ މިއުޅެނީ ފުޓުބޯޅަ ކުޅެން. މިކަހަލަ ކޮންމެސް ކަހަލަ މަޖާ ރާގަކަށް އެމީހުން މީތި ދުއްވާލާނެ. އެމީހުންނަކަށް ނޭނގެ މި ކިހާ ސީރިއަސް ކަމެއް، މިކަމުގެ އެތައް ބައެއްގެ ގުރުބާނީތަކެއް އެތައް ބައިވަރު ވަގުތުތަކެއް ދީގެން މި ކުރިއަށް ގެންދާ ކަމެއްކަމެއް. އެހެމަ، މިކަމާ ދޭތެރޭ މި އެޗްޕީއޭގެ ޓެކް ޓީމުން އެބަ ޖެހޭ އިތުރަށް އަނެކެއް މިހާރު އަޅުގަނޑުމެން މިހާރު މި ޔުނައިޓެޑް ވިކްޓްރީގެ ފަރާތުން މިހާރު ފަސްޓް ޑިވިޝަން ޓީމްތަކާ ސެކަންޑް ޑިވިޝަން، ތާޑް ޑިވިޝަން ޓީމްތައް މި ޓެކް ޓީމް މީސް މީހުން މި ޓީމްތަކުގެ ގޭދޮށަށް ގޮސް މުޒާހަރާ ކުރަން ޖެހުނަސް އަޅުގަނޑު މިހިރީ ދާން ތައްޔާރަށް. އަޅުގަނޑަށް ފެނުން މީގެ ކުރިން މި ޓެކް ޓީމް މީހުން މި އަނެއް ގައިދުރުކޮށްގެން ކަންތައްތައް ކުރާރޭ ކިޔާފަ ގޮސް އެއްމޭޒެއްގެ ދޮށުގަ ކޮފީ ބޯން ތިބޭތަން ވެސް. މިކަހަލަ ކަންތައްތަކުން އަޅުގަނޑުމެންނަކަށް މި ހަޖަމެއް ނުކުރެވޭ ނޫނީ އަނެއް މި ނުވިސްނޭ ވަކި ބަޔަކަށް ނޫނީ ފުޓުބޯޅަ ދަނޑުގަ މި ކޮވިޑަށް ފުޓުބޯޅަ ކުޅެން އިނގޭހެން މި އެބޭފުޅުންނާ ޖެހުނީމަ ކޮވިޑަކަށް ނޭނގޭނެ ކޮފީ ބޯކަށް ވެސް. އެ ނޭނގެންޏަކާ ނުދާނެ ތަނުވެސް ޖެހޭނެތާ. އެހެން މި ކަންތައްތައް ޓެކް ޓީމުން އެބަ ޖެހޭ ތަންކޮޅެއް ރަނގަޅަށް ރިއާޔަތްކޮށް ނޫނީ ރިވިއުކޮށްފަވެސް މި ކަންތައްތައް ޕްރެކްޓިސް ކުރެވޭ ދަނޑިވަޅެއްގަ މެޗު ނުކުޅެވެންވީ ހަމަ އެއްވެސް ސަބަބެއް އަޅުގަނޑުމެންނަކަށް ނޭނގެ ހަމަގައިމުވެސް. އަޅުގަނޑުމެންނޭ މިސާލަކަށް އެހެން ބައެއްގެ މި ޓީމްތަކުގެ ހިޔާލު ތަފާތު ހަމަގައިމުވެސް ޔޫވީއަކަށް ނުވިސްނޭ. އަޅުގަނޑަކަށް ނުވިސްނޭ މި އެއްޗެއް. އެހެން އަޅުގަނޑުމެން މުޒާހަރާއަށް ދާން ޖެހިއްޖެއްޔާމު، ގޭދޮށަށް ދާން ޖެހިއްޖެއްޔާމު، އަޑުގަދަ ކުރަން ޖެހިއްޖެއްޔާމު، ބޯޑުތައް ހިފައިގެން ދާން ޖެހިއްޖެއްޔާމު، ޔުނައިޓެޑް ވިކްޓްރީގެ ފަރާތުން މިހިރީ އެކަން ކުރަން ތައްޔާރަށޭ. ދެން އަޅުގަނޑު އުއްމީދު ކުރަން އެހެން ޓީމްތަކުގެ ބޭފުޅުންގެ ފަރާތުން ވެސް އެއްބާރުލުން ލިބޭނެ ކަމަށް. އައްސަލާމު ޢަލައިކުމް. ހުރިހާ ކުލަބެއް ވެސް މި ފާހަގަކޮށްލި ގޮތަށް މި ވަގުތަކީ ފުޓުބޯޅައިގެ މުޅި އާއިލާއަށް ވެސް ހަމަ ވަރަށް އުނދަގޫ ވަގުތުތަކެއް މިދަނީ ކުރިއަށް. މިދިޔަ މަހުގެ 3ކުން ފެށިގެން އަޅުގަނޑުމެން ހަމަ ފުޓުބޯޅަ ހުރިހާ ޓީމެއް ވެސް މިތިބީ ހަމަ މަސައްކަތް ހުއްޓާލައިގެން. ހަމަ މުފާ ފާހަގަކުރިހެން އެ ދުވަހުން ފެށިގެން ހަމަ އަޅުގަނޑުމެން މިދަނީ ހަމަ މިކަމާ ގުޅުންހުރި ހުރިހާ ފަރާތްތަކަށް ހަމަ ގޮވާލަމުން އަޅުގަނޑުމެންނަށް ފުޓުބޯޅަ ކުޅެވޭނެ ގޮތެއް ހޯދަދޭށޭ، ޓީމުތަކަށް ކުޅެވޭނެ މަގެއް ދައްކަދޭށޭ. ދެން މިހެން މި މަސައްކަތް ކުރަމުން ދަނިކޮށް ޕްރެކްޓިސް ކުރަން މި ފުރުސަތު ލިބުނީ. ފުރުސަތު ލިބިގެން ޕްރެކްޓިސް ކުރަމުން ކުރަމުން މި އައީ ރެޑީ ވެގެން އަޅުގަނޑުމެން މި މަހުގެ 25އަށް މި ސީޒަން މެޗު ކުޅެވޭނެ ކަމަށް. ދެން އަނެއްކާ މި ވަގުތު މި އޮތީ ޓެގު ޓީމުން އަންގާ މިކަމެއް ކުރެވޭކަށެއް ނެތޭ. އެހެން އަޅުގަނޑުމެން ކުލަބުތައް ދެން އެ 25އަށް ވަރަށް ބޮޑަށް ރެޑީ ވާނެތާ 25ގަ ފައްޓަން މިކަން. ދެން ޓްރާންސްފާ ޕީރިއަޑް ވެސް މި ދޭތެރެއިން އައި އާސްކިން ޓްރާންސްފާ ވެސް ބޮޑެތި ހަރަދުތަކެއް ހަމަ ގިނަ ކުލަބުތަކެއް ކޮށްފި. 7ގަ މިއޮތީ އީގަލްސްގެ މެޗު. މެޗު ކުޅެވޭނެ ކަމެއް ނޭނގެ. ދެން އެހެން ނޫނަސް މެޗު ހަތްވަނަ ދުވަހު އަދި މެޗު ކުޅެލުން މީގެ މުހިއްމެއް ނޫންތާ. މީގެ މެޗު ކުޅެނީ އީގަލްސް މި ކުޅެނީ ދިވެހި ރާއްޖެ މި ތަމްސީލް ކުރަނީ ރަނގަޅު ނަތީޖާއެއް ހޯދަން. އެހެން ވެއްޖިއްޔާ އީގަލްސްއަށް އެބަ ބޭނުންވޭ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން މަދުވެގެން ދެ މެޗު ނޫނީ ތިން މެޗު ކުޅެފަ އީގަލްސްއަށް ގޮސް މީގެ އޭއެފްސީ ކަޕް މެޗެއްގެ ރަނގަޅު ނަތީޖާއެއް ހޯދޭނީ. އެހެންވީމަ މި ކުލަބުތައް އަޅުގަނޑުމެން ދަ ގްރާންޑޭއިން ހަމަ ވަރަށް ބޮޑަށް އެދެން ހަމަ ވީ އެންމެ އަވަހަކަށް މިކަން ފައްޓަން ހުއްދަ ދޭށޭ. ދެން ހަމަ ޔޫވީން ފާހަގަކުރި ގޮތަށް ހަމަ ދަ ގްރާންޑޭއިން ހަމަ ދާނެ މުޒާހަރާއެއްވެސް، ޓެގް ޓީމް ފަހަތުން ދުވަން ވިޔަސް ހަމަ ދާންވީ ހަމަ. ހަމަ ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އަނެއް މިއަދު އަޅުގަނޑުމެން ބައްދަލުކޮށްލާ މިތިބީ ހަމަ ހުރިހާ ކުލަބްތަކުންނާ ހަމައެކަނި ފުޓުބޯޅަ ކުލަބްތަކުން މި އަނެއް މި ވާ ގެއްލުންތަކުގެ ވާހަކަ ދައްކާކަށް އެކަންޏެއް ނޫން ހަމަ ގައިމުވެސް. މީ އަޅުގަނޑުމެންގެ މި މުޅި ފުޓުބޯޅަ އާއިލާ އުތުރުން ދެކުނުން ހަމަ މުޅި ރާއްޖޭގެ ހުރިހާ ދިމާއެއްގަވެސް ހަމަ ފުޓުބޯޅައިގެ ކަންތައްތައް ވަރަށް ދަށަށް ދަމުންދާ ވަގުތެއްގަ އަދި އަމްދުން މި ކޮވިޑު އައިފަހުން އަޅުގަނޑުމެން މާލޭގެ މި ދިވެހި ލީގުގެ ކަންތައްތައް ވަރަށް ބޮޑަށް މި ހުއްޓިފަ އޮތުމާއެކީ މި ވާ ގެއްލުމުގެ ވާހަކަ ދައްކަން ހަމަ މި އުޅެނީ ހުރިހާ ބޭފުޅުން ވެސް. ދެން އަޅުގަނޑުމެން ހަމަ ކޮންމެ ކުލަބަކީ ވެސް ހަމަ ބޮޑު ހަރަދެއްކޮށްފަ ހަމަ ފުޓުބޯޅަ ތެރެއިން ނުކުމެ އުޅު ހަމަ މިހާރު ހަމަ ލީގަށް ތައްޔާރުވި ކުލަބްތައް. ދެން ފުރަތަމައިނުން ހަމަ ފުރަތަމަ ލީގު ފެށީއްސުރެ އަޅުގަނޑުމެން ފުރަތަމަ ޕީސީއާރް ޓެސްޓްތަކާ އެއްޗެހި ހަދައިގެން ލީގަށް ނުކުތީ. ނުކުތްއިރުގަސް އޭގެން އެއްވެސް ކުޅުންތެރިޔަކުވެސް އޮފިޝަލަކުވެސް ހަމަ ޕޮޒިޓިވް ވެފަކާ ނެތް ހަމަ މި އެއްވެސް ކަމެއްގަ އުޅުންއިރުވެސް. ހަމަ ކޮންމެ ދުވަހަކުވެސް ޕްރެކްޓިސްކޮށް ހުރިހާ ލީގުގެ ގާތްގަނޑަކަށް ފުރަތަމަ ބުރު އެއްކޮށް ނިންމާލާ މިދިޔަ. ދެވަނަ ފަހަރަށް އައިރުވެސް ހަމަ އެއްވެސް ވަރެއްގެ ކުޅުންތެރިޔަކުވެސް ނޫނީ އޮފިޝަލަކުވެސް ހިޔެއްނުވޭ، އަޅުގަނޑަށް ހިޔެއްނުވޭ ހަމަ މިތަނުން އެއްވެސް ކުލަބެއްގެވެސް ބޭފުޅަކު ވީހެނެއް. ދެން އަދި ޕޮޒިޓިވް ވެގެން އެ ވާހަކަ ވެސް ދައްކާފަކާސް އެއްވެސް ތަނެއްގަ ނެތް. ދެން މިހާރު މިހާ ރަނގަޅަށް މި އަޅުގަނޑުމެން ތައްޔާރުވެ ތިބިއިރުގަ މި ލީގު ހުއްޓާލާ މިހާ ހިސާބަށް ބާއްވަންޖެހޭ ސަބަބެއް ހަމަ އެއްގޮތަކަށް ވެސް އަޅުގަނޑުމެންނަކަށް ނޭނގެ. ދެން މި ހަމަ މިހާރު ހަމަ އަޅުގަނޑަށް ހަމަ އެންމެ ރަނގަޅީ ހަމަ މިވަގުތުން ލީގު ކުރިއަށް ގެންދަން. ހާއްސަކޮށް މި ފުޓުބޯޅަ މި އެންމެ ބޮޑަށް އޭއެފްސީ ކަޕަށް ތައްޔާރުވާ ދެ ކުލަބަށް ހަމަ ފުރުސަތު ވަރަށް ބޮޑަށް ހުޅުވާލެވިއްޖިއްޔާމު ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ހިތްހަމަ ޖެހޭނެ ހަމަ މިހާރު ވެސް މި ލީގު ފެށޭވަރު ކޮށްދީފިއްޔާމު. ދެން ގެއްލުމުގެ ވާހަކަ ދެން އަންނާނެ ކޮންމެ ގޮތެއް. މިހާރު ކޮންމެ ކުލަބަކީ ހަމަ މިލިއަނުން އިންވެސްޓްކޮށްގެން ހަމަ މި ލީގަށް ތައްޔާރުވާ ކުލަބު. ދެން އަޅުގަނޑުމެންކީ ފްރަންޓް ލައިން ނޫން ގައިމުވެސް. އެކަމަސް އެއްވެސް އެލަވަންސެއް ވެސް ލިބުން ބައެއް ނޫން މި ކުޅިވަރު. މީގެ އެއް އަހަރު ނިމިގެން ދިޔަ ހަމަ ވަރަށް ހާލު ހަމަ ބައިވަރު ފެމިލީތަކެއް އުޅެފައި ނިންމާލި ހަމަ އެއް އަހަރު އެއްކޮށް. ހަމަ އެ އެއްވެސް ކުއްޖަކީ ހަމަ މާލޭގެ ހަމަ ތަންތަން ކުއްޔަށް ހިފައިގެން އައިސް ރަށްރަށުން އައިސް ތިބި ކުދިން ވެސް އެބައުޅޭ މީގެ ތެރޭ ކުލަބްތަކުގަ ހަމަ. އެ ކުދިންނަށް ވެސް ވަރަށް ބޮޑު ގެއްލުމެއް އެ ވަނީ ހަމަ. އެ ކުދިންގެ އާއިލާގެ ހަމަ ވަރަށް ބައިވަރު މެމްބަރުންތަކެއް ތިބޭނެ ހަމަ ކޮންމެ ގޮތެއް ވެސް. އެ ހުރިހާ ގެއްލުމެއްގެ ވާހަކަ މި ދައްކަނީ. ދެން މިހާރު މި ލީގު ފެށޭވަރު ކޮށްދޭށޭ ހަމަ. ހަމައެކަނި ޓައި އަޅާފަ ބެގީ ޖަހާފަ ހަމަ އޮފީސްތަކަށް ދާ މީހުންނެއް ނޫނޭ ފްރަންޓް ލައިން ނޫނޭ. އެމީކީ ނޫނޭ ޒިންމާދާރު ވަޒީފާ ގުޅޭ. މީވެސް ހަމަ ވަޒީފާއެއް ހަމަ. ފުޓުބޯޅަ ކުލަބްތަކީ ހަމަ ލާރި ދީގެން ކުޅުންތެރިންނަށް ހަމަ ބޮޑު އެގްރިމެންޓު ހަދައިގެން ކުރިއަށްދާ ކުލަބްތައް ހަމަ. މި ކުލަބްތަކުގެ ޕްރޮފެޝަނަލް މީވެސް ރެސްޕެކްޓް ކުރާރޭ ހަމަ. މީވެސް ހަމަ މި ރާއްޖޭގެ ހަމަ އެންމެ ގިނަ ބަޔަކު ސަޕޯޓް ކުރާ އެންމެ ކާމިޔާބު ކުޅިވަރު ހަމަ ގައިމުވެސް. މި ފަހަތަކަށް ނުޖެއްސޭނެ ފުޓުބޯޅަ. އެމަ މި ވަގުތަށް ވެސް ހަމަ މި ފުޓުބޯޅަ ކުރިއަށް ގެންދަން ވަރަށް ބޮޑަށް ހަމަ އަޅުގަނޑު ހަމަ ގޮވާލަން ހަމަ ހުރިހާ ކުލަބެއްގެ ފަރާތުންނާ މުޅި ފުޓުބޯޅަ އާއިލާ ހަމަ އުތުރާ ދެކުނުން ހަމަ މި ބުނަނީ ހަމަ އެ ވާހަކަ ހަމަ އަޑުއައްސަވާށޭ. މި އަޅުގަނޑު މިތިބީ ތައްޔާރަށޭ. އަދިވެސް ތިބޭފުޅުން ހަމަ އިންޖެކްޝަން ޖަހަން ވެއްޖެ ހަމަ އެވެސް ޖަހައިގެން އަނެއްކާވެސް ލީގު ކުރިއަށް ގެންދަން އަޅުގަނޑު މިތިބީ ހަމަ ވަރަށް ބޮޑަށް ތައްޔާރު ވެގެންނޭ ހަމަ. ދެން އުއްމީދު ކުރަނީ ހަމަ ކުރިއަށް އޮތް ދެ ދުވަހެއް ތެރޭގަ އަޅުގަނޑު މި ހުއްދަ ދީގެން އަޅުގަނޑުމެން ލީގު ފެށޭވަރު ކޮށްލަދިނުން ހަމަ ވަރަށް ބޮޑަށް ހަމަ އުއްމީދު ކުރަން އަޅުގަނޑުމެން. އަސްލުގަ މީ ވަރަށް ރަނގަޅު ވާހަކައެއް ކަންނޭނގެ ތި ވިދާޅުވީ. އަޅުގަނޑުމެން ކޮންމެ ކަމެއް އެއްގަ ގޮސް އެންމެ ގައުމުގެ އެންމެ އިސް ފަރާތާ ބައްދަލުކޮށްގެން ނޫން ކޮންމެ ކަމެއް ހައްލު ކުރަންޖެހޭ. އެއަށްވުރެ ތަންތަނަށް މީހުން އެބަތިބި، ޒިންމާދާރު މަގާމުތަކުގަ މީހުން އެބަތިބި. މި ކޮންމެ ކަމެއް ހައްލުވާން ޖެހޭނެ އެއަށްވުރެ ކުރިން. މިހާރު އަޅުގަނޑުމެންނަށް ފުޓުބޯޅައިގަ މި ވެގެން އުޅޭ ގޮތަކީ އަޅުގަނޑުމެންނަށް އެބޭފުޅުން ބުނި ހުރިހާ ކަމެއް ކުރެވިއްޖެ އިނގޭތޯ. އަދިވެސް އަޅުގަނޑުމެންނަކަށް ނޭނގެ ގައިޑްލައިން އެފްއޭއެމުން ފޮނުވަމުން ފޮނުވަމުން ގޮސް އެފްއޭއެމްގެ ކަރުދާސް ރީމްތައް ހުސްވެއްޖެ. ގައިޑްލައިން ހަދާ ހަދާ. އަދިވެސް އެބޭފުޅުން ބޭނުންވަނީ ކޮން ގައިޑްލައިނެއްކަމެއް އަޅުގަނޑުމެންނަކަށް ނޭނގެ. ދެން އެބޭފުޅުންނަށް އަޅުގަނޑު ދޭން އޮތް ނަސޭހަތަކީ އަޅުގަނޑުމެންނަށް މަޖުބޫރު ނުކުރުވާށޭ. ކްލަބްތައް އެތިބީ ދަރުބާރުގޭ ދޮށަށް ވެސް ދާން ތައްޔާރު، އެހެން ތަންތަނަށް ވެސް ދާން ތައްޔާރު. އެކަމަކު އެއީކީ އެންމެ ރަނގަޅު ގޮތެއް ނޫން ދެއްތޯ. ކްލަބްތަކަށް މަޖުބޫރު ނުކުރާށޭ އެބޭފުޅުންނާ ބައްދަލުކުރަން ކްލަބްތައް ދާން. ކްލަބްތައް ގޮއްސިއްޔާމު އޭގެން ނިކުންނަ ނަތީޖާ ވެސް ވަރަށް ގޯސްވެދާނެ ފަހަރެއްގަ. އެހެންވީމަ އަޅުގަނޑުމެން މިތިބީ ވަރަށް ކެއްކޮށްގެން އަދިވެސް. އަދިވެސް އަޅުގަނޑުމެން ކެއްކުރާނެ. އަޅުގަނޑުގެ އިލްތިމާސަކީ ހަމަ އެފްއޭއެމުން މިހާރު 25ގަ މުބާރާތް ފެށުން. ކްލަބްތައް މިތިބީ ކުޅެން ތައްޔާރު. ކްލަބްތައް މިތިބީ ކުޅެން ތައްޔާރު. އެފްއޭއެމުން މިއޮތީ ހުރިހާ ކަމެއް އިންތިޒާމްތައް އެންމެ ރަނގަޅަށް ކުޅިވަރެއްގަ ހެދޭނެ އެންމެ ރަނގަޅަކަށް އިންތިޒާމްތައް ހަމަޖައްސާ މިއޮތީ. ކުޅިވަރު ކުޅެ، މި މުބާރާތް ކުޅެން ހުރިހާ ކަމެއް ހަމަޖައްސާ މިއިނީ. ތިބޭފުޅުންނަށް ފެންނާނެ މިތަނުން ވަނދެގެން އައިރު ޑިސްއިންފެކްޓް ކުރާ މެޝިނަކާ އެއްޗެހި ވެސް މިތާގަ ބާންދާފަ އިން ތަނާ. މި ހުރިހާ ހަމަ އެހެންވެ މިދަނީ ވަރަށް ގިނަ ކަންތައް ރަނގަޅަށް ކުރަން. އަޅުގަނޑުމެންނަށް މަޖުބޫރު ނުކުރުވާ އަޅުގަނޑުމެން ބޭނުމެއް ނޫން އެ ލެވެލްއަށް ދާކަށް. އެކަމަކު އަޅުގަނޑުމެންގެ ކެތްތެރިކަން ވެސް ކޮޅުން ލާނެ މި ވަކި ވަގުތެއް އަންނާނެ. އެ ވަގުތާ އަޅުގަނޑުމެން މައިމޫނާ ހޯދަން ދާންޖެއްޖެ، މައިމޫނާ ހޯދަން ވެސް ދާނަން. އެހެން މީހުން ހޯދަން ދާންޖެއްޖެ، އެހެން މީހުން ހޯދަން ވެސް ދާނަން. އެކަމަކު އެއެއް ނޫން ކަންތައް ކުރަން އޮންނަ ރީތި އުސޫލެއް. ރީތި އުސޫލުގެ ތެރެއިން ކުރެވޭތޯ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ކެތްކޮށްފިން ދެއްތޯ؟ ވަރަށް ކެތްކޮށްފިން. ދިވެހިރާއްޖޭގެ ޔޫތު މިނިސްޓަރު ފުޓުބޯޅަ ހުއްޓުވާކަށް ބޭނުން، ދިވެހިރާއްޖޭގެ ހެލްތު މިނިސްޓަރު ފުޓުބޯޅަ ހުއްޓުވާކަށް ބޭނުން. ދެން މި ކޮން ބެކްޔާޑުގަ ތިބޭ ބައެއްތޯ މި ހުއްޓުވަން މި އުޅެނީ؟ ކޮބާތޯ މީގެން އެބޭފުޅުންނަށް ލިބޭ ފައިދާ؟ މިވެސް ބަލަން ޖެހޭ އެއްޗެއް. މި ދެއްކީ އެންމެ ބޮޑު ދެ މުއައްސަސާ، މި ކުޅިވަރާ ގުޅުން ހުރި ހެލްތް ސެކްޓާޔާ މި ސްޕޯޓްސް ސެކްޓާގެ މިނިސްޓަރ ވާހަކަ އަޅުގަނޑު މި ދެންނެވީ. އެބޭފުޅުން މިކަން ހުއްޓުވާކަށް ނެތް. ރައްޔިތުންގެ މަޖިލީހަކުން މިކަން ހުއްޓުވާކަށް ނެތް. ދެން ކީއްވެގެންތޯ މިއުޅެނީ ކުޅިވަރުތައް ނުފެށިގެން؟ މީ ބެކްޔާޑު ކޮންމެސް ކަހަލަ ކަންތައްގަނޑެއް ހިނގަނީހެން އަޅުގަނޑަށް ހީވަނީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މަޖުބޫރު ނުކުރުވާ އަޅުގަނޑު ހަމަ އެފްއޭއެމްގަ އެދެން މުބާރާތް ހަމަ 25ގަ އޮންގޯއިން ސްޓާޓް ކުރަން. އަޅުގަނޑު މިތިބީ ހުރިހާ ގައިޑްލައިނަކަށް ފޮލޯކޮށްގެން. ދެން އަޅުގަނޑުމެންނަށް ފޮލޯ ނުކުރެވޭ ގައިޑްލައިނެއް އޮތިއްޔާ އެބޭފުޅުން ކައިރި ބުނެ އަންގާ ދެއްވާށޭ އަޅުގަނޑުމެންނަށް. ކުލަބްތަކުގެ ކެތްތެރިކަން ކޮޅުންލާ އަދި ތާޑް ޑިވިޝަން ކޮބާ؟ ތާޑް ޑިވިޝަން އެތިބެނީ މިދިޔަ މީގެ 3 މަސް ކުރިން ޕްލޭޔަރުން ގެނާ ގޮތަށް ބޭރު މީހުން ތަންތާގަ ބައިތިއްބައިގެން އެތިބެނީ ހަރަދުކޮށްކޮށް، ހަރަދުކޮށްކޮށް. 2 މަސް ދުވަހު މުބާރާތަކަށް ތައްޔާރުވާން އުޅުން ބައި. މިހާރު އެމީހުން އެޖެހުނީ 6 މަސް ދުވަހު މުބާރާތަކަށް ތައްޔާރު. ކިހާ ބޮޑު ހޭދައެއްތޯ މީ؟ އެހެންވީމަ މިކަންތައްތަކަށް ވިސްނާ ހަމައެކަނި އޭއެފްސީ ކަޕޭ ބުނީމަ، އޭއެފްސީ ކަޕަކީ ތިމަންނަމެންނަށް އިނގޭ އެއްޗެއް ނޫނޭ ބުނީމަ ހިސާބުން ފުއްދަ. ފުޓުބޯޅައަކީ ޖޯކެއް ނޫނޭ މި ގައުމުގަ. މި ގައުމުގެ ފުޓުބޯޅައަކީ ޖޯކެއް ނޫން. އެއަށްވުރެ މާ ސީރިއަސް، އެއަށްވުރެ މާ ޕްރޮފެޝަނަލް، އެއަށްވުރެ މާ މަތީ ފަންތީގެ އެއްޗެއް ފުޓުބޯޅައަކީ މި ގައުމު. މި ގައުމުގެ ހުރިހާ އެންމެން ރެސްޕެކްޓް ކުރާ، ހުރިހާ އެންމެން އެއް މޭޒެއްގެ ދޮށަށް ގެނުވާ އެއްޗަކީ ފުޓުބޯޅަ މި ގައުމުގެ. އެހެންވީމަ މިއަށް ދެރަ ގޮތެއް ވާކަށް އަޅުގަނޑެއް ހަމަ ގައިމު ނޭދެން ކްލަބްތައް. އެހެންވީމަ އަޅުގަނޑުމެން ކުރަން ޖެހޭ ކަމެއް އަޅުގަނޑުމެން ކުރާނަން އެންމެ ފަހު ވަގުތު ވެސް މި ކުޅުމަށްޓަކައި. އެހެންވީމަ އަޅުގަނޑުގެ އިލްތިމާސަކީ އަޅުގަނޑުމެންނަށް މަޖުބޫރު ނުކުރުވާށޭ ތިބޭފުޅުންގެ ތަންތަނަށް ގޮސް އަޅުގަނޑުމެން މި އެތަންތަނަށް ވަންނަން އުޅެ މިކަހަލަ ކަންތައް ކުރާ. އަޅުގަނޑުމެން އެކަންތަކަށް މަޖުބޫރު ނުކުރުވާށޭ. އިނގޭތަ؟ އަޅުގަނޑު ބުނާނެ ހަމަ ޒިންމާދާރު ކުޑައީ ބޭފުޅުން އިނގޭތޯ. އިތުރު އެއްވެސް އެއްޗެއް ނީނާނެ ތީގަ ބުނެވޭކަށް އެއީ. ދެން ވައްކޭ ބުނިހެން އަޅުމެން ބޭނުމެއް ނުވޭ ކޮންމެ މަގުމައްޗަށް ނިކުމެގެން އެމީހުން ޒިންމާދާރު ކުރުވާކަށް ނޫނީ ބިރު ދައްކާކަށް. އެކަމަކު ކޮންމެ ގޮތެއްވެސް މީ ޒުވާނުން އިނގޭތޯ. އަދި އަޅުގަނޑުމެން މި ޒުވާން ނުވިޔަސް މީގެ ފަހަތުގަ ތިބޭނީ ޒުވާނުން. އެހެން ވެއްޖެއްޔާ އަޅުމެން ބިރުގަނޭ އެމީހުން މަގުމައްޗަށް ނެރެގެން މީތި ނުބައި އަތަކަށް ގޮސް ދާނެތީ. އެހެންވެ އަޅުމެން ކެތް މި ކުރަނީ ވެސް. އިނގޭތޯ. އަޅުމެން އެއްވެސް ވަރަކަށް ސިޔާސީ މޫވްމަންޓަކަށް ނޫނީ އެއްވެސް ޕާޓީއެއް ނޫނީ އެއްވެސް އެކަހަލަ އެއްވެސް މަގްސަދެއް އަޅުމެން ހަމަ ބޭނުން ހަމަ ފުޓުބޯޅަ ފައްޓަން ދެއްތޯ. އެހެންވީމަ އަޅުމެން އެކަން އެބޭފުޅުންނެކޭ އަޅުގަނޑު މިއޮން ހުރިހާ ދުވަހު ހަމަ އަޅުގަނޑު ވަރަށް ރެސްޕެކްޓް ކޮށްގެން ހަމަ މި ދިޔައީ މިހިން މިހިނޭ. އެކަމަކު ދެން ވާނެ ގޮތަކީ އަސްލު ދަ ގްރޭންޑޭ ފާހަގަކުރިހެން ފުރަތަމަ އަޅުމެންނަށް ހުއްދަ ދޭނަމޭ ބުނީ 20އަށް. 20އަށް އަޅުމެން ރެޑީވީމަ ދެން އަނެއްކާވެސް އެކޮޅުން ޖަވާބެއް ނުލިބިގެން އެކޮޅުން ހުރޭ ވޯކަލް ކޮންމެސް ބޭފުޅަކު ލާފަ. ދެން އެބޭފުޅާ ޖަވާބު ނުދޭން އަޅުމެން އަނެއްކާ 25އަށް ރެޑީވެގެން މިތިބީ. މިހާރު މިއަދު މީ 23، މާދަން އޮންނަ ދޯ 25. އަޅުމެން މިއަދު ހުއްދަ ދިނަސް އަޅުމެން ޔަގީން 25 އަޅުގަނޑުމެން ކުޅޭނަންކަން. އެވަރަށް ކުލަބުތައް މިތިބީ ރެޑީވެގެން. އެއީ ކޮންމެ ގޮތެއް ވެސް އަޅުގަނޑުމެން މާ ކުރިން މީޓިންއެއް ބާއްވާ، މި ހުރިހާ ޓީމު މި އެފްއޭއެމް އެއްކޮށް މީޓިންއެއް ބާއްވާ އަޅުމެން މިތިބީ 25އަށް ޕްރެކްޓިސް ޝެޑިއުލް ވެސް ކޮށްފަ. ކޯޗުން ތައްޔާރުވަމުން އަންނާނީ 25އަށް ކުޅޭ ގޮތަށް. އެ މާދަމާ ހުއްދަ ދިނަސް އަޅުމެން ޔަގީން އަޅުމެން 25އަށް ފައްޓާނެ. އެކަ އެބޭފުޅުންނަށް އަޅުގަނޑަކަށް ދެން ނޭނގެ ބުނާހެން ފަޒީން ޕްރެކްޓިސް ކުރެވެންޏާ ކީއްވެތޯއޭ މެޗް ނުކުޅެވޭ މީ. އަޅުމެން މިއުޅެނީ ސަޕޯޓުންތަކެއް ވައްދައިގެން ނޫން އެތާ ކުޅޭކަށެއް. ނޫންތޯ؟ ހަމަ މިހާރު ހަމަ ތިބޭފުޅުން ވެސް މިތާ ތިބެފަ ވަޑައިގަންނަވާނެ ގެޔަށް. އޮފީހުގަ ތިބޭ ބޭފުޅުން ވެސް ވަޑައިގަންނަވާނެ ގެޔަށް. ޕްރެކްޓިސް ކޮށްފަވީމަ އަޅުމެން މި ދާންޖެހެނީ ހޮޓަލަށް. އެއީ ކިހިނެއްތޯއޭ؟ ދެން ކޮންމެ ގޮތެއް ވިޔަސް އޭއެފްސީ ކުޅޭއިރު އޭއެފްސީ ގައިޑްލައިންތަކެއް އެބަހުރި އަޅުމެންނަށް އަންގާފަ އަޅުގަނޑުމެން ވެސް ހޮޓަލެއްގަ ތިބެން ޖެހޭނެ ކަމާ ހުރި އެ ހުރިހާ ކަމަކަށް އަޅުމެން ރެޑީ. އެކަށްދޯ އަޅުމެން މިނިސްޓަރ މަހުލޫފަށް ބަދަލު، މަހުލޫފް އެއްބަސްވެވަޑައި އެ ހުރިހާ ހަރަދެއް އަޅުމެންނަށް ކޮށްދެއްވާނެ ކަމަށް. މިނިސްޓްރީން އެބަ އެއްބާރުލުން ދޭ. ރައީސުލްޖުމްހޫރިއްޔާ ބަދަލު ރައީސުލްޖުމްހޫރިއްޔާ އަޅުމެން އެއްބާރުލުން ދޭ. އެކަމް މި ބޭފުޅުން އަޅުގަނޑަކަށް ނޭނގެ ހަމަ އެއްގޮތަކަސް މި ވަނީ ކިހިނެއްކަމެއް. މީޑިއާއިން އަރާ ހަނދާން ނުހުރޭ އިއްޔެ އަޅުމެންނަށް ދެއްކި ވާހަކައެއް. ނޫންތޯ؟ އެހެން މިކަންތައް ދެން އަޅުމެން ވަރަށް ސީރިއަސް އިނގޭތޯ. އަޅުމެން މިބުނީ އަޅުމެން ހަމަ ދޭނެ، އަޅުގަނޑު ބުނާނެ ހަމަ 48 އަވަރސް އެންމެ ގިނައިން އަޅުމެންނަށް ދެވޭނީ. އެ 25 އަޅުމެން ނުފެށި އަޅުމެންނަކަށް ނޭނގެ ދެން. އެ އަދި އަޅުގަނޑުމެން އެކަންޏެއް ނޫން މިތިބީ. އަދި ތާޑް ޑިވިޝަން އޮތީ، އަދި ސެކަންޑް ޑިވިޝަން ނޭނގެ ކޮބާ ކަމެއް. ކޮން އިރަކުން ކަމެއް ފެއްޓޭނީ ވެސް. އެހެން ދެން އަނެއްކާ އަޅުގަނޑު އެނގެން ތާޑް ޑިވިޝަން މިހާރު ހުރިހާ ޓީމެއް މި ވެކްސިން ޖަހައިފި. އެހެން މި ބުނަނީ، އަޅުމެން މި ބުނަނީ ވީހާވެސް އަވަހަކަށް އަޅުމެންނަށް ފުރުސަތު ދެއްވާށޭ، މިއަދު މިއަދަށް ނަމަވެސް މާދަމާ ވެސް އަޅުމެންނަށް ޖަވާބެއް ދެއްވާށޭ. ގައިޑްލައިން ހަދާ ހަދާ މިހެން އަޅުގަނޑުމެންނަކަށް ނުވެ ތިބެވޭނެ ދެއްތޯ. އަޅުގަނޑަށް އީގަލްސްގެ އަނެކެތިން ބުނެވިދާނެ މިސާލަކަށް ހަމައެކަނި އަޅުގަނޑުމެންގެ ބޭރު ތިން މީހުން ފޮނުވާލާ އެންމެން ގެނެސް ދެން އަދި ޓިކެޓާ ހުރިހާ އެއްޗެއް ލައިގެން ގާތްގަނޑަކަށް ހަމަ ދިވެހި ރުފިޔާ 8 ލައްކަ ރުފިޔާ ވަރު އަރާނެ އަޅުމެންގެ ގެއްލުމަށް. ހަމައެކަނި މި ކޮވިޑާ ހެދި މި ލަސްވި އަނެކަނި. ދެން އަދި ލަސްވާ ކޮންމެ މަހަކީ އިތުރަށް އެއްމަސް މުސާރަ ހުރިހާ އެންމެންގެ ހުރިހާ ކުލަބަކުން ހިނގާނެ. މި އުޅެނީ 300K ޓު 600Kގެ ރޭންޖެއްގަ ކޮންމެ މަހަކު ސެލަރީއެކޭ ކޮންމެ ކުލަބެއްގެ. އެހެންވީމަ ހަމަ ވަރަށް ބޮޑު ގެއްލުމެއް ވަނީ. މިހާރު ކޮންމެ ގޮތެއް ވިޔަސް 2 މަސް އިތުރުވެފަ މި އިނީ ސީޒަން ނިމެން. އެހެން ވެއްޖާ ކޮންމެ ކުލަބަކަށް އިންނަން 2 މަހު މުސާރަ އެޑުވެފަ. އަދި މި މެދު ކަނޑާލި އެއްޗަކަށް އަޅުމެންނަކަށް ނީންނާނެ އެމީހުން މި މުބާރާތް ނުކުޅޭ، ޕްރެކްޓިހެއް ނުކުރޭ ކިޔާ ނުދީ ވެސް ތިބެވޭކަށެއް. ކޯޗެއްގެ ހައިސިއްޔަތުން ބުނަންޏާމު އަނެއް އޭއެފްސީ ކަޕް މެޗުތަކަށް ވެސް، އަނެއް ވޯލްޑް ކަޕް ކޮލިފައި މި ނެޝަނަލް ޓީމް މެޗުތަކަށް ވެސް ހަމަ ވަރަށް ގިނަ މެޗުތަކަށް ބޭނުންވާނެ އެމީހުން މެޗުތަކުގަ، އަނެއް މެޗުތަކުގެ ފިޓްނަސްއާ، މެޗުތަކުގެ އަނެއް ހުންނަ އިންޓެންސިޓީއާ، އެމީހުންގެ މެންޓާލިޓީއާ، އެ ހުރިހާ އެއްޗެއް އެޑަޕްޓްވާން ވަރަށް ގިނަ މެޗުތަކަށް ބޭނުންވާނެ. ގާތްގަނޑަކަށް އަނެއް 35 މެޗުވަރު އެންމެ މަދުވެގެން އެބަ ބޭނުންވޭ ރަނގަޅު މުބާރާތެއް، ވީކެއްގަ ޖަހާލާ މުބާރާތެއް ޖަހާލަން ވެސް. އެހެންވީމަ މި ހުރިހާ ކަމެއް މިކުރަނީ ލީގުގެ ތެރެއިން. ކުޅުންތެރިން ޕްރެޕެއާ މިކުރަނީ ލީގު ތެރެއިން. ކުލަބުތަކުން މި ކުޅުންތެރިން މި ޕްރެޕެއާ ކުރަނީ ނެޝަނަލް ޓީމަށް. އެހެންވީމަ ނެޝަނަލް ޓީމަށް ކުޅުންތެރިން ޕްރެޕެއާ ނުވާނެ މެޗު ނުކުޅޭ. އެހެންވީމަ މި ވަރަށް އެހެން ކަހަލަ ހާލަތެއް މިއަހަރު އަނެއް ރާއްޖޭގެ ކުޅުންތެރިން ނޫނިޔާ ނެޝަނަލް ޓީމު ނޫނިޔާ އޭއެފްސީ ކަޕް ކުޅޭ ޓީމުތައް މި ފޭސް ކުރަން ޖެހެނީ. އެއީ 22 މެޗުވަރު ލީގުގަ ކުޅެފަ. އަދި ކްލަބްތައް ވަކިން ރަނގަޅު ފްރެންޑްލީތަކެއް ކުޅެފަ އޭއެފްސީ ކަޕް މެޗުތައް ވެސް މި ކުޅެނީ. ހަމަ އެގޮތަށް ނެޝަނަލް ޓީމް ވެސް މި ކުޅެނީ ކްލަބްތައް ބައިވަރު މެޗުތަކެއް ކުޅެފަ. އަދި ނެޝަނަލް ޓީމް ޓްރޭން ކޮށްފަ. ދެން އަދި ފްރެންޑްލީތަކެއް ކުޅެފަ. ދެން އަދި މިދަނީ އިންޓަރނޭޝަނަލްތަކަށް. އެހެންވީމަ މި ރޫޓިން ހުންނަ ގޮތް. މި ރޫޓިން މިހެން މި ބަހައްޓަނީކީ ކޮންމެ ބޭރުތާކަށް ދަތުރު ކުރާކަށް ނޫން. ނޫނީ ބައިވަރު މެޗުތަކެއް މި ކުޅެނީކީ އިތުރު ހަރަދުތަކެއް ކުރާކަށް ނޫން. މި ކުޅުންތެރިންގެ މެންޓާލިޓީއާ، ފިޓްނަސްއާ، އެމީހުންގެ ޓެކްނިކަލް އެބިލިޓީއާ، މި ހުރިހާ އެއްޗެއް މެޗަކަށް މި ޕްރިޕެއާ ވަނީ އެވަރަށް ކުޅެގެން. އެހެންވީމަ އަޅުގަނޑުމެން މި ހާލަތުގަ މެޗެއް ނުކުޅެ ތިބެ، ހަމައެކަނި ޕްރެކްޓިސް ކޮށްފަ، ފްރެންޑްލީ މެޗުތަކެއް އަޅުގަނޑުމެން އެއް ކުލަބް އަނެއް ކުލަބެއް ވެސް ނުކުޅެވި މިދަނީ. އެހެންވީމަ މީ ނެޝަނަލް ޓީމަށް ރިޒަލްޓް ނެރެ، ނޫނިޔާމު ރާއްޖޭގެ ގައުމީ ޓީމަށް މި ސަޕޯޓް މި ކުރާ ފޭންސް އެންމެންނަށް އެނގޭނެ ކިހާވަރެއްގެ ފޭން ބޭސް އޮތް އެއްޗެއްކަން ގައުމީ ޓީމަށް. އަދި އެހެންވެސް އޭއެފްސީ ކަޕް ކުޅުނަސް އިންޓަރނޭޝަނަލް ކުޅެންޏާމު އަދި އަނެއް ކްލަބްތަކުގަ ވެސް ހަމަ ވަރަށް ގިނަ ސަޕޯޓަރުން އެބަތިބި. އެހެންވީމަ މި މީހުންގެ އެކްސްޕެކްޓޭޝަން އެހެރަ ވަރާ ގާތަށް ވެސް ޓީމުތަކަށް ނުދެވޭނެ. އެހެންވީމަ ވަރަށް ދަށު ދަރަޖާގެ ނަތީޖާ މީގެން ނުކުމެދާނެ. އެހެންވީމަ މި އަޅުގަނޑުމެން ބޭނުމެއް ނުވޭ ރާއްޖޭގެ ފުޓުބޯޅަ މިދޭތެރޭ އީރާނު 16 ލަނޑު ޖަހާފަ ނޫނީ 17 ލަނޑު ޖަހާފަ އިން ހިސާބަށް ރާއްޖޭގެ ފުޓުބޯޅަ އަނބުރާ ދާކަށް. އެ އަޅުގަނޑުމެން މި ކުރަނީ މި އަހަރުތަކު ތެރޭ ވަރަށް ގިނަ މަސައްކަތްތަކެއް، ވަރަށް ބޮޑު ހަރަދުތަކެއް ކޮށްގެން އަޅުގަނޑުމެން މިތިބީ ކުޑަކުޑަކޮށް ހިންދަމާލެވިފަ މިތިބީ. ތިއްބާ އަޅުގަނޑުމެން އަނެއްކާސް މި މެޗުތައް ނުކުޅެ މިހެން ދާކަމަށް ވަންޏާމު އަޅުގަނޑުމެން ބެކް ޓު އަނެއްކާސް އެ ހިސާބަށް ހިނގާދާނެ. ވަރަށް ދެރަކަމެއް ރާއްޖެއަށް. ގައިމުވެސް ފުޓުބޯޅަ އާއިލާއަށް. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ ވަރަށް އެބަ ބޭނުންވޭ ހަމަ މި ލީގު ފެށޭނެ ގޮތެއް ވުން. ލީގު މީ އަސްލުގަ ބޭސްމަންޓަކީ ނެޝަނަލް ޓީމުގެ އޭއެފްސީ ކަޕް ކުޅޭ ޓީމުތައް. އެހެންވީމަ އަސްލު ނެޝަނަލް ޓީމު މި އަންނަނީ ކުލަބުތަކުން މި ލީގު ކުޅެގެން. އެހެންވީމަ މި ލީގު އޮންނުވެ އަޅުގަނޑުގެ ދިވެހި ފުޓުބޯޅަ ކުރިއަކަށް ނުދާނެ. އަސްލުގަ އިންޑިއާގެ އެއް ޓީމު މިހާރު އޮތީ، ދެން އޮތީ ބަނގްލަދޭޝްގެ އެއް ޓީމު. މި ދެ ޓީމު ވެސް އެދަނީ މި އިންޑިއާގެ ލީގު އެ ނިމުނީ އިހަކަށް ދުވަހަކު. ބަނގްލަދޭޝްގެ ލީގު އެދަނީ ކުރިއަށް. މިއަދުވެސް މެޗުތަކެއް އެބަ ކުޅޭ. އިއްޔެވެސް ކުޅުން. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މެޗެއް ނުކުޅެ ގޮސް އެމީހުންނާ ފޭސް ކުރުމަކީ ހަމަ ވަރަށް ބޮޑު ޗެލެންޖެއް އިނގޭތޯ. މީ ދެން ފުޓުބޯޅަ އިނގޭ ހުރިހާ ބޭފުޅުންނަށްވެސް އިނގޭނެ މެޗެއް ކުޅެފަ ދާ ބަޔަކާ މެޗެއް ނުކުޅެ މި ދާ ބަޔަކާ މުބާރާތަކަށް ދިޔާމަ ހުންނާނެ ތަފާތު. އެ ތަފާތު ހަމަ ހުންނާނެ އިނގޭތޯ. ދެން އެފްއޭއެމުން މި އޮޅުމެކޭ ބޭފުޅުން މިސާލަށް މިހާ ތިބުނީ މި ބުނެފައޭ އޮތީ. އެހެން ވެއްޖިޔާމު ދެން އެކަމަށް އަޅުގަނޑުމެން ކުރާނެ ކަމެއް ނެތް. ދެން އޮޅިފައޭ އޮތީ. ދެން އެކަމަކު ވެސް ކޮންމެސް ގޮތެއް އެބަ ވާންޖެހޭ ދެއްތޯ މިއަށް. ދެން މީ މިހާރު ދެން މި އާދޭސް ކުރަމުން ކުރަމުން ގޮސް މިހާރު އާދޭހަކަށް ވެގެން މީ އަނެއްހެން ލޯބިވާ މީހެއް ކައިރީގަވެސް މިވަރަށް އާދޭސް ނުކުރެވޭނެ. އަނެއްހެން ބުނާނަމަ. މިއަށް ކޮންމެސް ގޮތެއް ވެފަ މި ފެއްޓެން އެބަ ޖެހޭ މިހާރު ދެއްތޯ.